జై శ్రీకృష్ణ అండి. వసుదేవసుతం దేవం కంసచాణూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురుం. శ్రీకృష్ణం వందే జగద్గురుం. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీతా అథ పంచదశోऽధ్యాయः. శ్రీభగవానువాచ. ఊర్ధ్వమూలమధః శాకం అస్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణప్రవృద్ధా విషయప్రవాళాః. అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. న రూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠా. అస్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా. తతః పదం తత్పరిమార్గితవ్యై యస్మిన్ గతా న నివర్తంతి భూయః. తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృతిః ప్రసృతా పురాణీ. నిర్మాణమోహాజిసంగదోషా అధ్యాత్మనిత్యా వినివృత్తకామాః. నిర్మాణమోహాజితసంగదోషా అధ్యాత్మనిత్యా వినివృత్తకామాః. ద్వంద్వైర్విముక్తాः సుఖదుఃఖసంజ్ఞైర్గచ్చन्त्यమూఢాః పదమవ్యయం తత్. న తద్భాసయతే సూర్యో న శశాంకో న పావకః. యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. మమైవాంశో జీవలోకే జీవభూతः సనాతనः. మనఃషష్టానీంద్రియాణి ప్రకృతిస్థాని కర్షతి. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరः. గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ. అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ఉత్క్రామంతం స్థితం వాపి భుञ्जानं वा గుణాన్వితం. విమూఢానానుపశ్యంతి పశ్యంతి జ్ఞానచక్షుషः. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం. యతంత్యోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం. యచ్చంద్రమసి యచ్చాగ్నో తత్తేజో విద్ధి మామకం. గామవిశ్య చ భూతాని ధారయామ్యహమోజసా. పుష్ణామి చౌషధీः సర్వాస్ సోమో భూత్వా రసాత్మకः. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితः. ప్రాణాపానసమాయుక్తः పచామ్యన్నం చతుర్విధం. సర్వస్య చాహం హృది సన్నివిష్టో మత్తః స్మృతిర్జ్ఞానమపోహనం చ. వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృద్వేదవిదేవ చాహం. द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः। यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः। यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च प्रदितः पुरुषोत्तमः। यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियम्।